ওকে ধরো। খাসে না, খাসে না। কিতা বা? আমার লগে খাসে না, তোরে আমি আমার লগে খাসে না, তোরে খাটাই দিলাম। হারামজাদা, তোরে আমি, তোরে আমি আজ একবার তোর কল্লা খাটাই দিলাম। কত বড় সাহস, আমার লগে বুলে খাসে না। দেখরায় নি অবস্থা, হারামজাদা। আর মাইতো না, ও, আর মাইতো না গো বউ। গ্রামর মানুষ, অশিক্ষিত, বুড়বক, মূর্খ, জ্ঞানহীন, ইতার কথা আর কইয়া লাভ নাই। চলো। How funny, man. O, funny কইও না। ফানি না তো, ইগু কিসকা। কিন্তু মাথার দরকার থাকে। কে যাইতো কিছু? How funny, man. Yes, funny. আর তোমার funny, funny, funny. হ্যাঁ, মামু। ও আম্মা, আম্মা, ও আম্মা, ও আম্মা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, বাবাজি। My father, my father, my father. How are you? এই, এই, এই! তুমি কে গো? My mother, my mother. How funny mother. মানে হইতে পারে, ইয়াল্লা, মাবুদ, ইয়াল্লা। পাও ধরি সালাম কর, পাও ধরি সালাম কর। ওলা, ওলা। কিতা কথা? সালাম করো, পাও ধরি। আইবো, সালাম লাগতো না। Let us, let us, let us. ওকে মামু, ওকে মামু। ও মা, ও মামু না রে, তোর জামাই রে, বেদিশা। আর বউ নি বেটা? আম্মা, আমার বউ। তোর না মামু ডাকে, আর আমার ওখানে পানি। আম্মা, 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 একটু English, English, English Bangla একই মিক্সিং মারে। সইতে ছড়িয়ে যাত ইংলিশ দে সইতে। How funny. ও বেটা, হো না বেটি, আবার কোন পানি? এরে, থও তোমার পানি বালাইয়া। ও বেটা, ও আমরার বৌমা নি? আব্বা। জি। আপনার ফুয়ার বউ। এই বেটা, ফুয়ার বউ তো ঠিক আছে। ফুয়ার বউয়ে জানইন না নি যে তার হউর, হউররে কিলা মাতানি লাগে, দেওররে কিলা মাতানি লাগে, বাউররে কিলা মাতানি লাগে। আমার উল্টা বেটি ওকে ফানি। ওই বেটা ফুত, তোর মায়ে ঠিকই কইছে। আইও না দেখি আমার লগে আত মিলাইতে চাইল, কিতা বুঝলাম না বিষয়। বাবা, আস্তে আস্তে চলিয়া ফিরিয়া কথাবার্তা কইয়া উঠিয়া বসা করিয়া নাইনি। তখন না সবটা ঠিক যা হইতো, জাগাত যাইতো মাত কথা। ইটা তারা কালচার আব্বা, কেনে বুঝইন না? বুঝইন, দেখইন না নি? গুলির মাইর মানে আমারে মামু কই দিছে, মানে আমি ঠিক করছি আমার ব্যবহার। ইটা কিছু মনে করইন না, জান। সরি, সরি পুরি। ও বেটা দিদার, তুই বিয়া করি লইছস শুনি আমরা বড় খুশি হইছি। তবে টাউনর ফুড়ি অইলো করি ই কালচার, টাউনর ফুড়িন্তর তো ই কালচার নায় রে বাবা। ইতা কালচার আমি মানিয়া নিতাম পারতাম নায়, ই ফুড়িও মানিয়া নিতাম নায়। How funny, mommy. What's problem? Lane, এ বেটা, তোর বেটি ইতে কিতা কয়? ও বেটি মাই, লেমর জগৎ আর এখন রইছে না, এখন কারেন্টর সময়, কারেন্ট চালাইতায়, বুঝছো নি? ওকে, মামু। আবার থাকি মামু ডাকে। ও রে মাইরে নেউরি, ইখান শহর না, ইখান ভিলেজ, ভিলেজ। আমার home, my home. হ্যাঁ, ভিলেজ, গ্রাম, ইটা গ্রামর পরিবেশ। ইটা তো মামু না, তোমার শ্বশুর আব্বা। আমার আব্বারে খুশি করো, আমার আব্বারে খুশি করো, যাও। এ রে বাপ, মামু আবার হচ্ছে রে। আমি তো মামু না। এই, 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 মাইরে, এই, আমার আব্বার হাত ধরো, কেনে আব্বার হাত ধরতে রে? এটা মা করে সালাম করতে পাও ধরি, ওলা সালাম করতে আইবো, মাই দন, কই থাকি চিজ লইয়া আইছস রে বাবা? কি রে? আও, ওই দেখো, ওই দেখো, ওই দেখো, কি আপনার কপাল, ওই দেখো, আও, উন্দো, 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 বও, হ্যাঁ, দাও, আর দাও। লেটে যাও, লেটে যাও। আর দাও, বও, sit down, sit down. ও শিট, ডার্টি, পাও ময়লা। ওই রে হায়, তোর ডার্টির বারে বাপ পাকিস্তান। ময়লা মারাই রে। আরে, এ মাইলে নুরি, তোর বিয়া করি আমি বড় একটা মুশকিলর মাঝে পড়ছি। আমরার দেশর কালচার অইলো, বিয়া বাদে আইয়া পয়লা পড়তো মা বাপর পাও ধরিয়া সালাম করা লাগে। তুই ডার্টি মাটি মারাই রে। আমার মা সারাইতো না কি আলাটা। আমার আম্মারে খুশি কর। What is this, মাইলে নুরি? তুমি কিতা আমারে গাইল দিলায়? ও মাই গড, জাতর খান ঠিকউ বুঝে বেটিয়ে। ওকে, মাম্মি। জি, mummy. How funny, mummy. জি, পানি। বেটি মনে গলা উকাই গেছে, পানি খাইতা, ও পুত। তোমার পানি খাইতা জানে, সান নানি? ওই, ওই। বেটি মনে পানি খাইতা, পানি খাওয়াও, পানি খাওয়াও। উবাই রইছো কেনে? পানি দেও না। ও বেটি মাই, তুমি পানি খাইতা নি, পানি? No, mummy, no. ওলা কর রে। বাবু, কিতা মা? বাবা রে, আমি এখন কথা কইতাম চাইলাম, মানে, ইজ্জত গালটা রইতা নাই, বুঝছো নি? কিতা কথা রে? আম্মা গো, বিয়া করি আনিছি বেটি, শহর তুলে 80 টাকা। ইটা আস্তে আস্তে তাওবা করি লিখবো। এরে, তুমি আমার লগে একবার আও চাই। পুয়ায় আমারে ফোন দি উঠিয়া কইলো, বালা টেকা পয়সা আলা আছে, গাড়ি আলা আছে, বাড়ি আলা আছে, হকলতা ঠিক আছে। তুই কিতা বেটি বিয়া করি লিয়াইলো হে? আস্তা একটা পাগল। আচ্ছা, অখন আনি নিছে যখন, অখন তো কিচ্ছু করার নাই, অখন তো সামাল দিয়া চলতে অইবো। কিতা করবা, তুই বিপদো পড়ি গেছি, অখন তো বিপদ কুলাইয়া নেওয়া লাগবো না। ই কুন জাতর মাত মাতো? সপ্তার বাদে আমার টেকা পয়সা দি কিতা অইতো? ব্যবহার যুদি ভালা অইলো না, তাই তুমারে মামু ডাকের, তাইর জামাইরে মামু ডাকের, মরে কর ফানি, আমি কছাইন কিতা করতাম? আমিও তো ইটা দেখিয়া অবাক অই গেছি। তুমি যেলা নিজরে সামাল দিতে পারো না, আমিও তো পারলাম না, আমি বেক্কল বনি গেছি। কত স্বপ্ন আছিল, কত আশা আছিল, ফুয়াগুরার দাম দুম করিয়া বিয়া দিমু। হউ জাগার মাঝে কি বিয়াটা দেওয়া দিলাম, নিজে বিয়া করলো, এমন একটা বেটি বিয়া করি আনলো, পাগল ছাগল, হায়। আচ্ছা, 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 শান্ত, শান্ত। যেলা, দেখি চেষ্টা করিয়া, ফুড়িগু তারে লাইন ঘাটো আনতাম পারি নি। যদি না আনতাম পারি, তে পরর চিন্তা পরে, অখন পেরেশানি করি লাভ নাই। আও, আও, নয়া বউ হাছা কইরা তো। ওই, নয়া বউ আইছে। তুমি তুমার সামলাইও, আমি তা পারতাম না। আচ্ছা, দেখি কিতা করে। স্বামী, জামাই, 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 ওই, জামাই। জামাই, জামাই। মেরা জামাই। হ্যাঁ, মেরা জামাই। कौन है आप? ভাই সাহেব? তোর ভাবি, বিয়া করছি শহরো, মডার্ন। ये मेरा क्या है? আমার ছোট ভাই, ছোট ভাই, brother, brother. Hello. এই, ও ভাই, বেড়া লাগাইয়া আছো। How funny. ও ভাই সাহেব, ইটা কিতা বুঝলাম না, হ্যাঁ? আও হানি, তোর ফানির গুষ্টি কিলাই? তুই আত মিলাস কেনে, গলা মিলাস কেনে আমার ভাইর লগে? ও ভাই সাহেব, এই আজব খেলুয়ারি কই থেকে ধরিয়া লইয়া আইছো? আর মাতিস না রে ভাই রে, বড় মুসিবতর মাঝে আমার আল্লায় ফালাইছে, বুঝছস? তোর দোস্তির মাঝে যদি তুমি পাপ করে, তো পাপর ফাঁসি তো আমি বই যাবো। আরে, ইটা কিতা? বগলর মাঝে ব্যাগ? কাপড় বে, কাপড় বে। কাপড় এটা আসলে ওয়াজানি নি, বগলর মাঝে বুঝলাম না। এই, তুমার ইটা বাংলিশ মাতখান বন্ধ করো, সুন্দর করি মাতাও। ভাইসাব বালা নি, ছোট ভাইসাব বালা নি। ভাইসাব বালা নি। বালা নি। বালা আছলাম, এখন আর বালা নাই। ভালা নাই? Why? How funny. আমার ভাইর তো মাথা খারাপ করিয়া তুই রাখছো একবারে। সোনার চান, তুমারে সারাটা রাস্তা ময়নার বাইচ্চা লাখান, হুতি তসবি দিলা মানষে পরে ওলা পরাই পরাই তুমারে আনছি। আমার ভাইর লগে কিলা ব্যবহার করতায়, আমার মার লগে কিলা ব্যবহার করতায়, আমার বাপর লগে কিলা ব্যবহার করতায়। আরে বাট, বাট গাছো ধরে না। আইও আমার বাপরে আত মিলানি আরম্ভ করি দিছো, আঞ্জা করি ধরা আরম্ভ করি দিছো। আমার হুরু ভাই, তারে তুমি আঞ্জা করি ধরাত গেছো কি? হ্যাঁ? কোথায় গেছিল তুমার সারা রাস্তা? আমার ভাইর মন খারাপ করি ফালাই দিছো। ও ভাইসাব, বিয়া তো করছো হুনছি, কিন্তু এমন এক মহিলা বিয়া করছো তুমি নি, লাগে তো এলিয়ন। কুন গ্রহ থাকি ধরিয়া লইয়া আইছো কও চাইন? আমরার সোসাইটির লগে যার নেহি, একটা বার কিছু তুমি চিন্তা করতে আছলায় না নি যে আমি কারে লইয়া যাইরাম বাড়িত? গাঁও দেশো ওলা মহিলা লইয়া তুমি চলতে পারবায়? আমরার কিতা মান ইজ্জত নাই? আমরা কিতা গাঁওত মুখ দেখাইমু কিলা কও চাইন ভাইসাব? তাইন অউ যে আব্বার লগে আত মিলাইরা, আমার আইয়া তা কইতাম রে ভাইসাব, আমার শরম করে রে ভাইসাব। What? তাইন আমারে ইতা কিতা কইন? আমি বাদুয়া? হ্যাঁ? না, না, তুমি বাদুয়া ইতা কেনে? ও, তুমি যে ব্যবহার, আচার আচরণ করছো, কথাবার্তা কইছো, ওখানো আইয়া যে পরিবেশ দেখাইছো না নি? ইতা পরিবেশ আমরার গেরামো সাধারণ মানুষর লগে এগুলা যায় না। How funny. অনেক গোষ্ঠী নাই। আচ্ছা, মামু। এ, বেবাট, হাজব্যান্ড, জামাই, জামাই, জামাই। জামাই, জামাই। আর যদি মামু কইবে। Oh, no, no, no. No, okay, next time not sound মামু, okay? Okay. Final. Okay, মামু। Understand? I'm sorry, মামু। এ, বেবাট, আবার কয় মামু। Okay, okay. তোর হাজব্যান্ড নে। Okay, জামাই। আল্লাহ, বিপদে ফালাইছে রে ভাই। Okay, মামু। ও রে, আমার মামু গো, তোর ভাই বে। যা, আমার ভাইরে খুশি কর। আমার ভাইরে খুশি করো। হ্যান্ডশেক, হ্যাঁ, not hand, yes, handshake, handshake. দেওর, দেবর, দেবরর ইংলিশ কি তার লাগে? Okay, okay, how? এই, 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 আমার ভাইরে তুই আঞ্জা করি ধরিস না গো। এরে লো, তোর ভাই, হুরু ভাই, আঞ্জা করি ধরে ধরো। তাকে তোমার তারা পাগল ছাগল লইয়া। আমি আর বাড়িত থাকতাম না রে গো। দূর, ও কিতা লাগাইছো নিতা ভাই হিসাবে? কিতা হইছে রে পুত? ও দেখো না কিতা লইয়া আইছইন। লাগের কুনান থাকি, চিড়িয়াখানা থাকি ছুটাইয়া লইয়া আইছইন। ও বেটি, তুমি কিতা করতে আমার ফুয়ার লগে? How funny. Okay, মামু। ও দেখো, এখন আমারে কর মামু। একটু পরে আমার হুরু ফুয়ারে কইবো মামু। একটু পরে আমার জামাইরে কইবো মামু। ই তো দেখিয়ার পুরা মাথার সমস্যা বেটি এগু লইয়া আইছস বেটা। আচ্ছা, তে তুমি এখন মুখ কান বন্ধ করো। ফুয়ায় যখন লইয়া আইছে, এগুরে বুঝাই সুঝাই লাইনো আনতে অইবো তো। ইলা চিল্লাই। কান বন্ধ করিলাও, ইনো কিতা কইমু, এমনে ইগুর মাথার সমস্যা, কনে কান্দো উঠের ফাল মারিয়া, কনে কিতা করে আল্লাহ, মনে ওলা কর গো। এই বেটি, এই, মুখ বন্ধ করা না, তুই খালি মামু উড়ে কিতা? Wow, how funny, মাম্মে। তোমার আম্মায় কিতা আমার উপরে রাগ কররা নি? না, রাগ কররা না। তোমারে বাংলায় না, ইটা আরবিতে তোমার লাগি দোয়া কররা। ওকে, মাম্মা। Honey, honey. ঠিক কি মারি ফালাই দিমু। অন্য ধরিয়া মারি ফালাই দিমু। ও কইলাম, খালি মামু মামু মারাইস না কইলাম। How funny. ও ফানি, ও হানি, তুই হানি আর ফানি ফানি মারাই দে। আমার আম্মা শাশুড়ি, আমার আব্বা শ্বশুর। ওকে, মাম্মি। ও মা, আমি মনে হয় বিয়া তো করি গেছি রে বাবা, আমারে কুলাইয়া দেও গো। ও বেটি, আমি মনে কই যাইতাম, বিয়া তো করি লিছি, বউনু। ওই, বিপদো পড়ি গেছো। উদ্ধার অওয়ার একটা রাস্তা আছে, আমি হিকাই দেই। এক কাম করো, অগুর সাইজ অনুযায়ী বড় একটা খাঁচা বানাও, আর অগুর ভিতরে হারাইয়া তালা মারি দেও, আর 20 টেকা করি টিকিট লাগাও, মানষে আইয়া দেখবো, জঙ্গলিরা আইয়া দেখবো টিকিট দিয়া, ফায়দা অইবো। একবারে আমার ফুয়ায় ঠিক কথা কইছে, এক কাম কর রে পুত, খাঁচা একটা বানাইয়া অগুত ভরিয়া থই দে বেটিরে, কারণ ই বেটি লইয়া তুই চলতে পারতে না, কনে মামু ডাকে, কনে ফানি ডাকে, কনে কিতাতে কিতা কয় তাই নিজেও কইতে পারে না। আম্মা, কিতা কইমু গো আম্মা? সবতার বাদে তো আমার বউ বুঝে না রে গো আম্মা, অইলো মেইন সমস্যা। যদি বুঝতো নায় নি আম্মা, তে আপনে কউক্কা চাইন, অলা কিতা পরিবেশ আর কথাবার্তা কইলো অনে নি আম্মা। এবলা তা বুঝাই সুঝাইয়া সুন্দর করি লইয়া চলি গেলে কয়টা দিন বাদে তো বাইলো করি গেলো নে আম্মা। How funny? No funny. Okay, no sound. Okay? Okay. Only one silent. Stand up. Okay? Okay, মামু। ও আম্মা, আমার কয় মামু, আমি তোরে খামু। আর মামু ডাকিস না, তোর হাজবেন্ড, জামাই, জামাই। ওকে, ওকে, জামাই। ইয়েস। কইলে বুঝে। বুঝে? না, ঠিক আছে। ও পুত বাবা, তুমি বালা বুঝাইলা, বেটিরে লইয়া চলি গেলা। গাঁওর মানুষ কিতা করবা? গাঁওর মানষে যখন হুনবো, আমার ফুয়া দিদারে বিয়া করছে, অন্তত পক্ষে দুইজন অউক, পাঁচজন অউক, 10 জন অউক, আইবো যখন। আমার দেওররে তাই ডাকবো দেওর, আমার বাউররে ডাকবো তাই বাউর। ওই সময় কইবা কিতা, কঠিনরে মামু ডাকে, ফানি ডাকে। বুঝছি রে পুত, তুমার গুলো লইয়া তুমি তুমার চলো। আমি কিমান আম্মা, আমি গাঁও তো লিয়া খাইতো নি বেটি, মাতলাবি আকলাবি। আমার ঘরো থাকতো, আমার বউ, আমার বাপর খাইতো, আমার খাইতো। আমরা বুঝাইমু নে, আর যে বুঝে না সমস্যা না, আমি বুঝাই দিব রে বাবা। How funny? হ্যাঁ, হ্যাঁ, ফানি। তোর ফানি তুই খা গো মাই। বাবারে, এখান কথা কই রে, একবারে বাবু। কিতা দিকে বিয়া করছো? তুমি কোন গুণ ফানতে? আমার বেটি। ও ভাই সাহেব, থাকো তোমার পাগল লইয়া। ও, ইয়াস ম্যাম। জানে হো, তোমার নাতিকে আমি যে খুশি, আমি নাচতাম। বিয়ের সময় তো নাচাইছি না বেটিন তোরে। আমার জানে আমি একলা দামাই নিতাম তোমার লইয়া, আমি ওলা খুশি লাগে। ইগুলা একটা বুঝা গেছে কেনে? আঞ্জা খুদা গেছে কেনে? ওকে, মামু। জয়েন্ট, জয়েন্ট, কেনে? ওয়াই? মামু। আল্লাহ, আবার হো মামু। Sorry, sorry. ও বউ, আমি তোমার জামাই। তুমি ওকে মামু না কইয়া কইবায়, ওকে জামাই, হো, ওকে? ওকে জামাই। জামাই, আমার আব্বারে আমি আব্বা ডাকি না নি, তুমি কইবায় আব্বা, হো, আমার আব্বা। Hello, daddy. আসলে রে, আসলে জানা বলে আমি জানা দই একটা কথা জানাইনি। হ্যালো ড্যাডি, আমার আব্বারে কইবায়, আমারে নায়। ওকে মামু। ও মামু, মামু, মামু। কোন অপরাধটা করছিলাম আমি মডার্ন বেটি বিয়া করিয়া? আমার আগুন করে গেছে। আমার জি ভাই। ফাইন, কুনতা বুঝলাম না। ভাবি বাড়িত আইছইন, তুমি খুশি থাকার কথা, ই তুমি অত আপসেট কেনে? আর কিতা হুনলাম, দিদারর বউ বুঝিন খুব মডার্ন। ভাই, খালি মডার্ন নি, তাইন তো আল্ট্রা মডার্ন। তানর ই যে গেটআপ, আমরার লগে যায় না। আল্ট্রা মডার্ন, ঠিক আছে, আমিও অখান হুনছি। এখন মানে কিতা, মানে সমস্যাটা কিতা? ও ভাই, কিতা কইতাম তুমারে কও চাইন, হি? বিচারিয়ে আব্বার লগে আত মিলাইলায়। মানষে হুনছি যে হউরাইন্তরে কত সম্মান করইন আমরার গ্রাম অঞ্চলে। সালাম করার কথা। ওই, আত মিলাত লাগি না, খালি আত মিলানি নায় ভাই। আমার লগে বেটিয়ে কুলাকুলি করাত লাগি যায়। অখন ইতা শরমর কথা কারে কইতাম, কইন চাইন। ওই যে একটা কথা আছে জানি, এক দেশর গালি অন্য দেশর বুলি, হয়তো তারার কালচারর লগে এগু যায়। ও ভাই, তারার গেলে তো অইতো নায়, বউ তো আমরার বাড়ির, আমরার কালচারর লগে যাইতে অইবো। যাইতে অইবো, ঠিক আছে, কিন্তু যাওয়াই তো অইবো, কারণ নতুন অবস্থায় আইছইন, হয়তো মানে গাঁওর আবহাওয়া এখনো গাত লাগছে না, হিকাইতে অইবো না। বুঝছি ভাই, তুমি যে একবার তো আমরার বাড়ি যাইতা নায় নি, গেলে না বুঝলা এনে যে কাহিনী কিতা। আমি হুনছি সবটা, অতার লাগি কইছি একটা বার দেখা লাগে তো গিয়া। ভাই, গেছো না ভালা অইছে, আর যাইও না, গেলে বাদে রাইতে ঘুমাইতা, ঘুমাইতো নায় তুমার, ইতার কার্যকলাপ দেখলে, বুঝছো নি? এর বাদেও যাওয়াও লাগবো, আমার জানে জিগার বন্ধু। ভাইরে বা। বিবাহ জীবন, মানে দাম্পত্য জীবন শুরু করতে আমার আশীর্বাদ, আমার দোয়া লাগবো না? ভাইরে বা, কারে দোয়া দিতায়? এই মানুষরে দোয়া দেওয়া যায় নি, কইন চাইন? এ তো দোয়ারও জুকা নায়, বদুয়ারও জুকা নায়, এমন একটা মানুষ, কিতা কইতাম, বেগুড়া মানুষ। ঠিক আছে ফাহিম, হয়তো দোয়া অউক আর বদুয়া অউক জুকা নায়, কিন্তু আমার কর্তব্য কিতা? আমি বন্ধু হিসাবে যাওয়াটা দরকার না? গিয়া তো মনো করো নয়া ভাবির লগে পরিচয় অইতাম, পরিচয় না অইলে তো আমি মনো করো বুঝরাম না তাইন বাটর না বেবাটর। ও ভাই, তুমি তো রে ভাইর বন্ধু, বুঝছো নি? তুমি ভাইরে রে বা একটু বুঝায় রে বা, হ্যাঁ? ভাবিরে লইয়া ইলা যদি তাইন চলাফেরা করইন, আর ভাবিয়ে যদি ইতা করইন রে ভাই, আমরা গাঁওত থাকমু কিলা, মুখ দেখাইমু কিলা? মান ইজ্জত যা আছে অলরেডি যাওয়ার পথে, যা একজনকে আছে, কিন্তু রাখার চেষ্টা করতা কইবা। দূর পাগল, মান সম্মান তো সব মানে সুজা নি যাইতো গি, ইতা যাইতো নায়। নতুন অবস্থায় একটু বেশ কম অইতো পারে, ইতা আস্তে আস্তে সব ঠিক অইযিবো। আর আমি যাই, গিয়া আমি দিদাররে বুঝাইমুনে, ঠিক আছে? বুঝছি রে ভাই। চেষ্টা করিও বুঝানির, আর আমারও মাথা উতা কিছু জারের না, যাইগি বাজারো, ভালাও লাগের না মাততাম যে। ও ভাই, আমি তোর সিচুয়েশন বুঝতাম পাররাম, তোর মনো কিতা চলে, কারণ আখতা তো নানি, ইতা ঠিক অই যিবো। আর তুইও তো tension I am দিদারের wife. Really? Oh my God, you are very nice, very beautiful. Wow, wow, wow. Oh my God, oh really? I am very nice. Okay, মামু। ইয়েস, ভাবি, ইতা কিতা কইন? বিশ্বাস করবা কিনা জানি না, আপনার লাখান সুন্দর মহিলা আমিও ফার্স্ট টাইম দেখছি। আমি আমার জীবনে ইলাখান সুন্দর মহিলা আর দেখছি না। রিয়েলি? অবশ্যই, ভাবি। তুমিও খুব সুন্দর। নাইস। সত্যি, ভাবি? You are very strong man. আসলে ফার্স্ট টাইম কেউ আমার প্রশংসা করছে, জানো নি ভাবি? আমি কিন্তু একটা জিনিস আনছি তোমার লাগি। क्या है? ওয়াও! খাড়াউক্কা, মনে করউক্কা আবার দিলাম আমি। আপনে জোহরবা, ঠিক আছে? ওকে, মামু। ভাবি। Wow! Thank you. You are most welcome. ভালা লাগছে? অবশ্যই, অবশ্যই। ওকে, ইয়াং ম্যান। এই, এই! আইলে রে ওরে আমার ফ্রেন্ড, আমার ফ্রেন্ড। আইলে তো ভালা কথা রে বা, বন্ধু, তুমি বারা বাতো চাই দিলে, আরো 2টা মিনিট বাদে আইলে। বন্ধু রে, আমি বুঝছি না রে বন্ধু, আমি বুঝছি না, তুই সুযোগে কিতা সদ্ব্যবহার করতে চাইলি? না, না, না। বন্ধু, বন্ধু, আমি ভাবিরে কইছি। ভাবির লাখান সুন্দরী রমণী, সুন্দরী মহিলা, এত সুন্দর আমি আমার জীবনে দেখছি না। এই, অত ভালা এই, তোমার কে কইছে বার হইতে? দিদার, কে কইছে বার হইতে? দিদার, thank you বন্ধু, thank you. আচ্ছা, thank you, welcome. এই, আমার বউ, এই, আচ্ছা, ও আল্লাহ, কিতা করতে আছে? দিদার, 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 this is too much, too much. ওকে, মামু। ও, আমার মামু হয়। ওকে, ওকে, জামাই। ওকে, জামাই। Okay, yes, nice, very good. I love you. ভাবি, I love you, I love you two, three, four, five, six, seven, eight, nine. আর না, আর না, আর না। তুই বন্ধ কর, বন্ধ কর। তুই কিচ্ছু বুঝস না নি রে বা, তুই না কিচ্ছু দিদার, দিদার, আমি বুঝলাম না তোর প্রবলেমটা কিতা। আমার প্রবলেম অইবো না, কোথায়? আমার তো প্রবলেম, আর কেউ তো কোনো প্রবলেম না। কারণ আমার বউ তো। লিসেন, এই কিতা আমার কথা হুন, অত সুন্দর একজন মহিলা বিয়া করছস, বিশ্বাস করবে নি? ভাবিরে যত দেখলাম আমি একবারে আমার এরে, এরে বন্ধু, তোরে কিন্তু কুস্তি লাগাই দিব অখন কিন্তু দেখ, আমার বিয়া করা বউ, তোর নজর পড়ে না যাক, তুইও লাগবো বিয়া করিয়া না দেখা। আচ্ছা, বুঝলাম না, তোর বিয়া করা বউ আমি তো অস্বীকার করিয়ার না? আমি কোনো সময় কইছি যে তোর বিয়া করা বউ না? তোর বিয়া করা বউ যেহেতু তাইন আমার ভাবি, তান গেছে আমার অনেক দাবি। এই, এই, কিয় দাবি? ভাবি, I love you, ভাবি। এই, তার জাগি, তার জাগি, আমার বউ জাগি, আমার বউ বুঝে, তুই জাগি, তোর আল্লাহ, আমি বুঝলাম না, আমি বুঝলাম না, তোর সমস্যাটা কিতা? সমস্যা আমার বউ, তুই যে টাঙ্কি মার, আমার কষ্ট লাগে না। আমি তো টাঙ্কি নাই বে, তোর বউ মানে আমার, দূর বউ করে, আমার কথা বুঝার চেষ্টা কর, try to understand. আমি তোর বউ মানে আমার ভাবি নানি? ইয়েস। তো তোর যদি মনে কর ভাবি হয়, আমার ভাবির লগে কিতা আমার একটু রং ঢং, তামাশা, ঢং ঢাং করতাম পারি, this মাই অধিকার। ইয়েস। ও দেখ, ও দেখ, ভাবিয়ে কিতা কইরা? ভাবিয়ে কইরা, "ইয়েস, ইয়েস", তার মানে কিতা বুঝছস? বুঝছস? ভাবিয়ে বুঝতা পারছইন। ভাবিয়ে আমার কদর বুঝতা পারছইন, তুই বুঝলে না। আইজ অতদিনর সম্পর্ক তোর আর আমার, তোর জানে জিগার বন্ধু আমি। এতদিনে আমারে বুঝতে পারলে না, কিন্তু ভাবি, ভাবি একটু সময় আইয়া আমার মনটা বুঝতা পারছইন, আমারে বুঝতা পারছইন। Yes, yes. Young man, তুমি খুব ভালো। ভাবি গো, ভাবি, বিশ্বাস করো আমি ভাবি, আমি তারেকর জীবন ধন্য, আমি ধন্য হয়েছি ভাবি, ধন্য, শুধু তোমারই প্রেমেরই জন্য। যে প্রেম আর যে ভালোবাসা আমারে দেখাইছো, ও লাইফ আমার মনে করো পরিপূর্ণ হয়ে গেছে ভাবি গো। Very good boy. Good boy না, তুমি ঘরো যাও। দিদার, প্লিজ। ঘরো যাও, তুমি ঘরো যাও। বহু, বহু। এই, এই, যা, যা। ভাবি, অতদিন হয়ে আছে আমার। এই, go, go, go back, go back, go. Oh my God. ও দিদারে কাম করলো নি, সামান্য টেকা পয়সার লোভো পড়িয়া ও যে এক বেটি বিয়া করিয়া আনলো, হউররে কিতা ডাকা লাগে, হরিররে কিতা ডাকা লাগে, হউরর লগে কিতা ব্যবহার করা লাগে, কুন্তা জানে না। হে তো এখন সমাজ লইয়া চলবো কিলা, মানষে নু ছি ছি করবো তারে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দাদা, ভালা আছইন নি? আছি তো, আছি। ও ভাই, ফদ্দ, ও মহিলার ফদ্দ আগে, তারা কর্ম করিয়া আইরা সারা দিনে। তুমি কিতা ইনো উবাইয়া খালি গুর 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 করো, চিন্তা করো? দাদা, মারাত্মক একটা টেনশন আছে। কিতা রে ভাই? আপনে কুনতা হুনছইন নি? দিদারে যে বিয়া এখান করছে। পরামপর হুনছি। এ বাতাস আইয়া কানো লাগছে, বিয়া করছে। ও বিয়া করছে তো ভালা কথা। ইনো সমস্যা কিতা? দাদা, ইখানো তো বিরাট সমস্যা অইগেছে। দিদারে যে বিয়া করছে, ই তো খুব বড় লোকর ফুড়ি এগু বিয়া করিলাইছে। তে তো আরো ভালা রে, কপাল খুলছে, আল্লায় দিছইন খুলিয়া, কও আলহামদুলিল্লাহ। কুনু উপায় হোক, আমার নাতি চলতো পারবো, পানি দার বইতো পারবো। দাদা, সমস্যা তো ইখানো না। সমস্যা অইছে গিয়া কিতা জানইন নি? না। সমস্যা অইছে গিয়া বড় লোকর ফুড়ি ইখান তো আরো ভালা কথা। ভালা কথা। কিন্তু মেন্টালিটি প্রবলেম তো। এমন মেন্টালিটি। রাখ রে, কার সেন্টারো? সেন্টার নায়, মাথাত সমস্যা, মাথা। ও আচ্ছা, ও আচ্ছা, হায় রে, হায়। আইয়া হামানি বাদেউ, চাচা আছইন নানি, বিচারির হউর নানি, আইয়া বুঝিন আত মিলাইরা, ফাইমর লগে গলাগলি, ইয়া মালিক, এর বাদে কিতা? তাই হউরর লগে আত মিলে। আমি তো অখান কইরাম, মাথাত পুরা সিট, বিশ্বাস করবানি, আমি গেছলাম একটু আগে। আমার লগে যে কাহিনী, আমার লগে যে ব্যবহার, আমার লগে ঈদ মোবারক কুলাকুলি, এর বাদে আহা, আমি কিতা, আপনে আসরানি। আমি তো দিদারে বুঝাইয়া আইছি, দিদা তো পড়ি গেছে এখন বিপদো। তোরা ভাই, ও বয়স কাটাইলিছো, স্যার, মাইকছো না, দুই বালিশ এখানো করতে পারছো না, দেখছো নি আমার নাইছে। ইখান তো ঠিক আছে দাদা, আপনি দলা ফেকরা বেটি লইয়া আইছি। ইনো নাই তো সমস্যা তো ইনো বিরাট। আপনে কইরা আমি দুই বালিশ এখানো করতাম পারছি না। বিয়া শাদী অইলো গি আল্লাহর দান। এখন আল্লায় কইছইন না নি যে তোর নাই হুশ, আমার কি দোষ? এখন ইনো মাঝে তো পুরা বিরাট সমস্যা অই গেছে। আচ্ছা, একবার আয় চাই, ইটা দেখি আয়। আমি অউ আইছি, আমার লগে যে কাহিনী অইছে, দিদারে তো আমারে ভুল বুঝছিল, বাদে আমি বুঝাইয়া কওয়া গিয়া ছুটি আইছি, আমি এখন যাইতাম না, আপনে গিয়া দেখি আরে ভাই, আয় দেখবে দে ভাই, দাদার লগে আয় দেখবে না, আরো মজা অইবো। দুই গাল মাছি আইতে আপনে পারবে। যাউক্কা না। সুন্দর আছে হুনছি, আস না দেখবে দে, আয়। আমি একটু কইলাম ও গিয়া আইছি। আরে ভাই, দাদার লগে আয়, আয় দেখি। এখন এই রে, সুন্দর অইলে বালা কিতা জানো? তার বউ সুন্দর, তার আবার চিন্তা কি? কারেন্ট গেলে লেন্দা লাগে, লাগে না। না, ইয়ার কথা আপনারে দেখি না। এ ভাই, ভাই। কিতা বে, তুমি ইনো বইতাছো কেনে? ভাই, ওয়ালাইকুম আসসালাম। ভাই বউ, অত সুন্দর ভাই বউ বাড়িত তো যাই, ইনো মন খারাপ করি কিতা লাগি? আপনারে কিতা কইছি? তার কথা। একটা সেকেন্ড ঘরো থাকতে পারেনি, তো চুপ করি মনে হয় আইছে, ইয়া বারা বই থাকছে। দূর হ। দাদা রে বা, খালি যদি রূপ দেখিয়া মানষে পানি খাইলে নায় নি, বেমার আজার ভালা অইযিতো, তাইলে তো আর অইছিল। খালি রূপ দি কিতা করতাম? যে মানুষের চলাফেরা চিনে না, আচার ব্যবহার চিনে না, লয় চিনে না, তাল চিনে না, তার লগে কিলা কইনছেন আপনে, তার লগে? দাদা, ইজি অখন, দাদায় সবতা একবারে তালে জালে যা আছে, সবতা দাদায় বাইল করি করি, বাইল করি করি, একবারে সুন্দর করি দেখাই যাইবো। আও। ও দাদা, আগে হুনউক্কা তে, বিচারার নু মাথার সমস্যা, বিচারে আমার লগে আত মিলানিত লাগি যায়, আব্বার লগে আত মিলানিত লাগি যায়, আমারে আঞ্জামারি ধরিলায়, ইতা কইনছেন কিলা কিতা করতাম দাদা, অউ রাগ করিয়া বাড়ি থাকি বারইয়া আইছি। ফাহিম, ই পাগলামি কেনে কররে? তুই যে আমারে কইছস বিষয়টা, আমি দিদারর লগে শেয়ার করছি, দিদাররে বুঝাইয়া কইছি, হেও বুঝছে। এখন দাদারে পাইছি, আমি কইছি, দাদা যাইরা আমারে জুরে আনছইন তান লগে, আয় আমরা বাড়িত যাই, গিয়া একটা ব্যবস্থা কররাম। কিতা কও দাদা? দাদার লগে আও, দেখবা এনে কুনু বাধা নাই। দাদায় দেখবা এনে কিতা সুন্দর মজার মজার মাত মাতিয়া দেখবা এনে আধা লাখান যেন দিমু দাদায়, লক্কা নাও খালি। ও দাদা, আপনারা যাইতা যাউক্কা, বাড়িত কুনু অসুবিধা নাই। আমি বাড়িত গেলে নায় নি, অখন তো সুস্থ আছি, বাদে পাগল অইযিমু। বিচারির মাত কথা হুনিয়ারলে আর চাল চলন দেখিয়ারলে নায় নি, মাথায় ধরে না। কিতা কও? হ্যাঁ? বালা কথা। কারণ যত মুশকিল তত আসান। এই যে একটা সমস্যা অইছে, তারও সমাধান আছে। দাদা, এরা আমারে লইয়া দিবে, আয় বাড়িত আয়। বাড়িত আয়। আয়, এগুর সমাধান আছে রে ভাই। আছে। শিওর তো কইলে আছে, সমাধান আছে। আছে। আল্লাহ মালিক, মেঘ দিয়া কিতা দিনে রাইতে থাকে নি, বন্ধ অয় না নি? আগু মনে লইবা একটা টেবলা লাখান মেঘ। দেখো দাদা, যদি সমাধান না হয়, আমি যাই। আরে সমাধান দাদা, সাথী টাঙ্গাই যাই। আটো, আটো, আটো। ও দাদা, বাড়িত গিয়া কিতা করতাম রে ভাই? ইতা যন্ত্রণা আর বালা লাগে না। যাই, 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 ঠিক অইছে। কিতা অইছে তুমি জানো নায় নি? কইয়া আইলাম কিতা? বুঝছি তো, আয়, দেখবে, আস্তে আস্তে দরকার। আই তো আসলে ঠিকই কয়। আচ্ছা, আচ্ছা, গিয়া বুঝি। আচ্ছা, আও, আগে বুঝি তো। কমল রে, ও কমল। কমলউদ্দিন রে। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। চাচা, ভালা আছইন নি? আছি গো মাই, আল্লাহ রাখছো তোমার দানোর দোয়ায়। আমি এক খবর পাইলাম। হউ, আমার ও নাতি দুইজনে কইরা, পুয়ায় বুলে বিয়া করিলাইছে আসানি দিদারে। জি অয় চাচা, হে তো বিয়া করিলিছে। আপনারা কেউরে কইতাম পারছি না। আর সব থাকি বড় দুঃখর বিষয় অইছে চাচা, এমন এক বেটি বিয়া করছে, না সমাজ বুঝে, না নমাজ বুঝে, কিচ্ছু বুঝে না। বাউর দেওর তো দূরর কথা, এই হউররেও চিনে না। কিতা তো কিতা মাতে আমি নিজেও বুঝি না চাচা। বড় এক মুসিবতর মাঝে আছি। জি অয় দাদা, আম্মায় যেখান কইছইন অখানউ। ই বিচারিয়ে কিচ্ছু বুঝে না, লাগের হুরতা। আব্বার লগে আত মিলানিত যায়গি, আমারে আঞ্জামারি ধরিলা, বুঝছইন নি? ঠিক আছে, আমি তো সবটা জানি, আমারে তো শেয়ার করছো। দাদা, বিশ্বাস করবা নি, আমি আইছলাম, আইয়া আমার লগে যে ব্যবহার বিচারিয়ে করছইন, আমি নিজেও স্ট্রেঞ্জ গেছি। আমি দিদাররে বুঝাইছি, বুঝাইছি বুলে একটা মানুষ নয়া অবস্থায় থাকতো পারে, তারে হিকানি লাগবো। আর দিদাররেও কিতা কইতাম, ওই যে টেকার লোভ দেখছে না নি, তাইর বাপর বুঝি অটাল সম্পত্তি, ইটা দেখি আর লোভ সামলাইতে পারছে না, বিয়া করি লইয়া আইছে। নাতি খাটাও, আমারে তো কইছো হুনছি আমি। অউ যে কইরা টেকার লোভ, টেকার লোভ হক্কলে সামলাইতো পারে না। ঠিক আছে, নাতিয়ে বিয়া করছে টেকার লোভো পড়িয়া। কিন্তু ইনো একটা বিষয় অইছে, অউ যে কইরা আমাদের নাতি বউ যার কথা কইরায় না। দেখো, মা কিবান সকালে গেছে একবার বারইয়া চাকরি, বাপ কিবান গেছে আরকবার চাকরি। ইগিয়ে যে বালা বুরা হিকতো, সুন্দর করি হিকতো, সুন্দর করি বুঝতো, চাল চলন কথাবার্তা পরিবেশর লগে মিশতো। দেখো, ইটা কিবান চউখেও দেখছে না, এর লাগি হিকতো পারছে না। আমার যা ধারণা আর কি। চাচা, আপনে যেখান কইছইন ইখান অবশ্য ঠিক আছে, তবে আমি না কষ্ট মষ্ট করি চলিলিলাম, কিন্তু গাঁওর মানষে তো ইখান বুঝতো নায়। কইন চাইন ই ফুয়ার বউ লইয়া আমি সারাটা জীবন চলতাম কিলা? বাস আছে, কই যে কইলা, তুমি চলতায় কিলা? পারবায় রে গো মাই চলতায়। কিন্তু না পারার কুন্তা নাই। আমি অখানউ বুঝাইতাম চাইরাম যে একটা বাচ্চা ছোট থাকতে কুন্তাউ তো জানে না, কুন্তাউ তো বুঝে না, তারে তো অউ যে আস্তে আস্তে হিকানি লাগে। অউ সেইম মনো করউক্কা যে দিদারর বউরে অলাখান তৈরি করবা, এক জিনিস কারে কিলা মাতানি লাগে, কারে কিলা বুঝানি লাগে, কারে কিতা ডাকা লাগে, ই জিনিসটা যদি পয়লা থাকি বুঝাইয়া তুলা যায়, বাদে আর কুনু সমস্যা অইতো নায়। ওরে ভাই, একটা কথা কইলায় তুমি, বুঝছো নি? ইগু কিতা ছোট মানুষ নি যে অখন থাকি বুঝাই বুঝাইতা চালাইতা হি? আমরা গাঁওর মানষে কিতা কইবো? অত সময় আছে নি বুঝাইবার? এর আগে তো মান ইজ্জত যা আছে সব যাইবোগি। ও ফাহিম, আমি তো অখানউ কইতাম চাইরাম রে বা। কিন্তু মনো করো, অউ যে কইছইন না নি দাদায়, যে কুন্তা জানে না, কুন্তা বুঝছে না, এখন তো বিয়া করিয়া লইয়া আইছে। এখন তো বাদ অউক বালা অউক লইয়া চলতে অইবো না নি। এর লাগি কইরাম যে হিকাইয়া তুললে অবশ্যই আর কুনু সমস্যা অইতো না। ওই রে ভাই, তুমার কথা গেছি, বড় সুন্দর, বড় সুন্দর ভাঙ্গি ভাঙ্গি কইয়া দিরা, দুইজনে বুঝাই যায়। ও বেটি, অশান্তি নিও না, যাও। চিন্তা কেনে করতায় বেটি, আমার অখান থাকো। আমার নাতিনতে যে কথা কইছইন, অউ কথা মোতাবেক যুদি নায় দিদার চলি যিতো পারে। আর তারে কে তো বুঝাইছে, হাউরে, হাউরে বুঝ মানছে, বুঝবো, এক কাম করো। আমি না অউ দুই এক কথা হুনি যেন বেশি, আমার নাতি বউ, একটু ডাক দেও চাই, দেখি চাল চাল কিলা। চাচা রে বা, আপনার দুইওটা পাও ধরি, খুদার খান ডাকিও না, ডাকলে শরম পাইবা আপনে নিজেও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটা, কই আসলায় তুমি? না, একটু বাড়ি গেছলাম। ও, আচ্ছা। কিতা ব্যাপার? আস্তা ধরি আমরা বাড়ি। আইলাম, ও, দিদারর বউ দেখার লাগি। অয়, অয়, অয়। নাতি বউ দেখাত আইছি। আচ্ছা, চাচা, আইছইন, চাও খাইয়া যাউক্কা, কাম নাই। কিতা মাত? তা কিতা মাত? ও চাচা, এখন দাদা আইছইন, যখন দেখতা চাইলে ডাক দিলাম। অয়, অয়। এটা ডাক দেও না, আফসোস থাকতো কেনে, দেখিয়া যাই। দরকার নাই রে বাবা, বাদ দেউক্কা। মাম্মি, what is সাইবানি? মানে তাইন কইরা তুমি মুখ বন্ধ করতায়, মুখ না মাতিয়া উবা থাকতায় রে পুত, অনো উবা থাকো। ঠিক আছে, ঠিক আছে। ও গো মাই, তুমার মুখখান বন্ধ করো, তুমি মাতিও না কিচ্ছু। কিতা মাতস? আমি আইছি নাতি বউর লগে দুখান গফ করিয়া যাইতাম, আমি দুখান গফ করিয়া যাইমু। আমি গফ না করলে আমি কিতা বুঝতাম পারমু নি? তরকারি গেরান কিতা? আমার তো বুঝতে অইবো, তরকারি গেরান। চাচা, আপনে বুঝরা না বিষয়টা, আসলে ইখানো কিতা কইতাম আমি। বুঝো? আমারে তুই বুঝানি লাগবে। আমি না বুঝা কিতা গুরু বুঝি। বেদিশা কিয়া তো। তুমার নাম কিতা গো? আমার নাম, my name is Gulabjan. Hello দা। ইগালাত লাগতো না রে পুত, ইগাল লাগো। ও যে কইছো অতখানি শুকরিয়া, বুঝছো না? আমি দাদা, হাত মিলাই না। Hello, darling. How are you? I am fine. ও ভাই, লইয়া, ও ভাই, লইয়া, ও ভাই, লইয়া, ও ভাই, লইয়া। আয় রে হায়, আমি বুঝছি না। দুনিয়া যাও কেনে, হাত মিলা দে, হাত মিলাই না। আমি তুমারে কিতা কইছি? আমারে তুমি মানোর আগে, আমি তুমার দাদা, আমার লগে ঢং করো, আমার লগে হাত মিলাও, আমার লগে গলা মিলাও, আমি তুমার দাদা, বুঝছো নি? ওকে, ওকে, মামু। মামু না। মামা নাই, মামু নাই, দাদা, দাদা। ওই তো, ওই তো। সালাম আলাইকুম দাদা। ওয়ালাইকুম আসসালাম। ও তো আমার নাতি আছে। গোলাপজান, একটু আপনি। যাও, তাই যাও, তুমারে ডাকে। যাও, যাও, আমার নাতি ডাকে। ভাবি, গো, গো, গো। ওকে, মামু। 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 ই চিনছো নি কে? ই আমার দাদা, গাঁওর মুরব্বি। হুনো, তুমারে একটা কথা কই দিলাম, জান। তুমি যুদি আমরার পরিবেশর লগে মিলিয়া চলতায় পারো, চলিয়া উঠতায় পারো, আর আমি যেলা কইমু, তুমি ওলা চলতায় পারো, তে আমার দ্বারা সম্ভব অইবো তুমারে রাখা। তুমি কিতা পারবায় নি? আমি যেলা কইমু, তুমি ওলা চলতায় পারবায় নি? ওকে। আমি যেলা কইমু, ওলা মানবায় তো? ওকে, ওকে, মা। আমি যারে যেখান কইয়া দিমু, ওখান ওলা কইবায় তো? ওকে, ওকে। পারবায় তো? দেখছো যে, খালি যে অশান্তি করো বেটি। দেখরায়, আমার তারেকে যে সিন কইছে, ও সিন ও বেটিরও কইছে দিদারে। অনে দিদারর কথাও বেটিয়ে হুনবা, মানবা, দেখছো নি? সবটা ঠিক অইবো আস্তে আস্তে। অশান্তি নিও না, অশান্তির কুন্তা নাই। হুনছো নি নিজর কানে? আমার নাতিয়ে তার বউরে কিলা ঠিক করি লিছে, কথাখান হুনাইয়া। আল্লাহ চলে যেতে পারবো। দাদা, আমি চাচিরে কই, ও চাচি, আমার যতটুকু মনে করো সামর্থ্য অনুযায়ী আমি দিদারে বুঝাইছি। দিদারে বুঝছে, বুঝিয়া অউ দেখো, দেখছো না, আগ থাকি অখন কত বালা চলের না, আরো বালা অইবো। আমি অখান বুঝাইতাম চাইরাম, দাদা, আপনারারে কইরাম যে একটা ছোট বাইচ্চা যখন দুনিয়াইত আয়, কুন্তা হিকিয়া আয় না, তারে আতো ধরি ধরি, আঙ্গুলো ধরি ধরি সবটা হিকানি লাগে, সবটা বুঝানি লাগে। ইলাখান মনে করো একটা ফ্যামিলিত ইলাখান একটা মানুষ আইতেও পারে। এখন ভুল বুঝাবুঝি না করিয়া দুইটা ফ্যামিলি মনে করো নষ্ট করিয়া লাভ নাই। এই মানুষটারে সুন্দর করি যদি বুঝাইয়া কওয়া যায়, বুঝানি যায়, অবশ্যই বুঝে। বুঝিয়া একটা মানুষরে পরিপূর্ণভাবে তৈরি করা যায়। একবারে হাছা কথা। আপনারা কথা গেছেন আমলো নেইন যান।